ఈ కాలంలో జలుబు బాగా ఇబ్బంది పెడుతుంది. దీని తోడు గొంతు ఇన్ఫెక్షన్ కూడా. ఈ సమస్యను అధిగమించాలంటే ఇంట్లోనే కొన్ని జాగ్రత్తలు తీసుకుంటే సరిపోతుంది. గ్లాసు వెచ్చని నీళ్ళలో చెంచా చొప్పున దాల్చిన చెక్క, మిరియాల పొడి కలపాలి. కాసేపు అయ్యాక వడకట్టుకుని పుక్కిలించాలి. ఇలా రోజుకు 3 సార్లు చేయడం వల్ల సమస్య నుంచి త్వరగా ఉపశమనం లభిస్తుంది. గొంతు మంట, పట్టేసినట్లు నొప్పి విపరీతంగా బాధిస్తుంటే దాల్చిన చెక్క, నూనె చెంచా తీసుకొని అందులో మరో చెంచా తేనె కలిపి తాగితే ఫలితం ఉంటుంది. వీలుని బట్టి వేడినీళ్ళలో తేనె వేసుకుని పుక్కిలించినా చాలు. వెల్లుల్లిలో యాంటీబ్యాక్టీరియల్, యాంటీసెప్టిక్ గుణాలు అధికం. వెల్లుల్లిని మెత్తగా చేసి ఉప్పు, కారం కొంచెం కలిపి వేడివేడి అన్నంలో తీసుకుంటే రుచిగా ఉండటమే కాదు, గొంతు ఇన్ఫెక్షన్ కూడా తగ్గుతాయి. అలాగే అరకప్పు వేడినీళ్ళలో చెంచా శొంఠి పొడి, అర చెంచా నిమ్మరసం, అల్లం రసం, తేనె కలిపి పుక్కిలించాలి. ఇలా రోజుకు 3 సార్లు చేస్తే నొప్పి, మంట అదుపులోకి వస్తాయి. కప్పు పాలలో చిటికెడు పసుపు చేర్చి తీసుకుంటే ఇందులోని యాంటీబ్యాక్టీరియల్ గుణాలు సమస్యను త్వరగా దూరం చేస్తాయి. ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.